안녕하세요. 보여드림TV 개업공인중개사 김은정입니다. 지금 보실 매물은 연희동에 위치한 특올수리한 빌라입니다. 전용면적 59.94제곱미터로 방 3개, 욕실 2개의 구조이며 4층 중 3층 매물입니다. 걸어서 2분 이내에 아시아드경기장이 있어 산책과 운동하기 좋은 곳이며 남향으로 채광이 좋고 화장실이 2개인 장점이 있는 집입니다. 인천 지하철 2호선 아시아드경기장역이 도보12분이면 갈 수 있으며 청라 IC까지 차량 5분 이내로 갈 수 있는 교통이 편리한 곳입니다. 관동대학교 국제성모병원도 차량 10분 이내에 위치해 병원 다니시기에도 정말 좋습니다. 자세한 매물 내역은 영상 끝부분에 나오니 끝까지 시청해주세요. 자, 그럼 내부를 보러 가실까요?